मेरे पास एविडेंस नहीं है कि ये मिशन कामयाब हुआ है। मेरे पास कोई सबूत नहीं है। इन्होंने जो एविडेंस पेश की है, that is animated computer graphics, CGIs, AI generated, और सिर्फ मैं ही नहीं, पूरी दुनिया। ভাই, কিতা কইতাম কও? মাইনষে কইন না নি, বেশি মূর্খামি করি হারলে বাদে নিজর জুতা নিজর উপরে পড়ে। তে ই যেন দেখরায় নি, যেইন মূর্খামি করলা, এইন পাকিস্তানর আর্মির কিতা বহুত বড় চিফ না কিতা জানি না। তাইন কইলা, অউ যেন রিসেন্টলি আমরার ইন্ডিয়ায় চান্দো এগু mission successfully launch অইছে, চন্দ্রয়ান 3। তে পুরা বিশ্বয় তারিফ করছইন, পাকিস্তানর বহুত মাইনষে তারিফ করছইন, বাংলাদেশর বহুত মাইনষে তারিফ করছইন যে সাকসেসফুলি ল্যান্ড অইছে। এখানে ইন্ডিয়া চান্দো ল্যান্ড অওয়ার 4 নম্বর দেশ, আর ইন্ডিয়া যে পয়েন্টো ল্যান্ড অইছে, ই পয়েন্টো ল্যান্ড অওয়ার ইন্ডিয়া একমাত্র দেশ। কিন্তু তান মাত হুনলে তাইন কিতা কইলা, আমি তোমারে আইজ কইয়ার। মানে মাত কিতা জানো নি, এগু কাহানি হুরুতাত হুনছলায় নি, যেন হিয়ালে গিয়া আঙ্গুর খাইতো করি ফাল্লায়, আর বাদে লাস্টে আঙ্গুর না পাইয়া কিতা কয়, আঙ্গুর ইগুন টেঙ্গা। তে ঠিক অউ ঘটনা অইছে, তাইন বহুত ট্রাই করছলা, পাকিস্তানর আর্মি অউক বা তান যেলা আছইন, আমি পাকিস্তানর সারারে কইয়ার না, জেনারেলাইজ করিয়ার না, পাকিস্তানো ভালা ভালা সাইন্টিস্ট আছইন, কিন্তু অলা কিছু মানে ভিতরে জ্বালা পুড়া থাকা মানুষ যারা আছইন, এলা কিতা বহুত ট্রাই করছইন, কিন্তু তাইন কুনু মিশন সাকসেসফুল করতে পারছইন না স্পেসো। তান তানর ভিতর বাদ আর জ্বালা পুড়ার লাগি তান তানর লগে আগে বাংলাদেশ আছলো, আমরা জানি যে পাকিস্তান আর বাংলাদেশ এক আছলা আগে। বাংলাদেশ স্বাধীন অওয়ার বাদে বাংলাদেশরও space mission successfully অইগেছে, বাংলাদেশরও এখন স্পেসো নিজর স্যাটেলাইট এগু আছে। কিন্তু তাইন তানর আবার কিচ্ছু নাই, তাইন তানর খালি অলা বড় বড় ফাড়া ফাড়া লেস্কার। তাইন যেন কইলা যে ইন্ডিয়া সিজিআই অতা হতা, সিজিআই ইফেক্ট আর ভিডিও, মানে সিজিআই বা অতা ড্রামা ভিডিও, স্পেসো যাওয়ার ভিডিও বানায় কে, আমি তোমারে দেখাইলে, তান তানর ভিডিও একটা দেখিলাও তুমি। अबे कमीनो, मुझसे तो रॉकेट गिर गया। ओके ओके, तुम टेंशन नहीं लो, रॉकेट गिर गया तो कोई बात नहीं, अब तुम्हारे अंदर शक्ति आ चुकी है, अब तुम खुद चांद पर जा सकते हो। अच्छा, मेरे अंदर शक्ति आ गई है, मैं खुद उड़ सकता हूँ उस्ताद। हाँ हाँ, तुम टेंशन लो, मैं तुम्हारी स्पीड बढ़ा रहा हूँ, तुम 15 मिनट के बाद चांद पर पहुंच जाओगे। उस्ताद, अगर मिशन फेल हो गया तो निजाम का क्या बनेगा? नहीं नहीं, मैंने इसमें ऐसी टेक्नोलॉजी लगाई है, वो जरूर चांद पर पहुंचेगा। उस्ताद, इंडिया वालों को लगता था हम चांद में नहीं पहुंच पाएंगे, लेकिन हम चांद पे पहुंच के दिखाएंगे इनको। जी जी, हाँ नसीब, आप कहाँ पहुंचे? उस्ताद, मैं जमीन से 14,000 फुट ऊपर आ चुका हूँ, मेरा दम घुट रहा है उस्ताद। नसीब, थोड़ा और सब्र करो, तुम चांद पे पहुंचने वाले हो। उस्ताद, यहाँ तो मुझे एक सैटेलाइट नजर आ रही है, क्या करूँ इसका? वो चाइना की सैटेलाइट है, तुम उसको छोड़ो, तुम आगे बढ़ते रहो। अरे यार, मैं तो किसी और दिशा में आ गया हूँ। यहाँ तो हर तरफ अंधेरा है, हर तरफ जमीन, काली जमीन है, अब क्या करूँ? अरे पागल, तुम দেখছো নি? তারা অলা কলা গাছ লাগাইয়া যাইনগি স্পেসো, আর অলা তল থাকি একে কয় টেকনোলজি লাগাই দিছে, আর তারা অলা উড়িয়া যাইনগি। তে ইটা আমরা ইন্ডিয়ার মাইনষে জানি না যে ইলা কলা গাছ দি যাওয়া যায়। আমরা রিয়েলি হনো কিলা যাওয়া যায়, কিলা যাওয়া যায় না, রিয়েল প্র্যাকটিস করিয়ার বাদে আমরা যাই। আর তারা খালি অলা ফাড়া ফাড়া লেস্কার দিন দিয়া অলা তারা ভিডিও বানায়। তে আপনারা কউক্কা তান ই ফাড়া লেস্কারর উপরে কিতা কওয়া যায়? প্লাস তাইন অনো আরো একটা মাত মাতিরা, তুমি তাইন হুনো, অউ মাতগু এর বাদে আমি তোমারে কইয়ার আরো কিছু বিষয়। मिलियन, हम मान लेते हैं ये चांद पे पहुंच गए, क्या उखाड़ लेंगे, क्या कर लेंगे? তাইন কইলা যেন চান্দো গেছইন, কিতা করিলিবা, কিতা, মানে কিতা অইযিবো, কিতা ফিরিলিবা তাইন। তে তুমি তাইন তোমার তান কেনে ট্রাই করলায় আগে চান্দো যাইবার লাগি? আমি তোমারে আসল কথা কই, চান্দো যাওয়া যেন, মানে চান্দো যাওয়ার মেইন কারণটা কিতা? বা চান্দো কিতা লাগি কুনু দেশে চান্দো যাইবার লাগি ট্রাই করে? দেখো, খালি ইন্ডিয়া না, গোটা বিশ্ব সারায় যে চান্দো যাইবার লাগি ট্রাই কিতা লাগি করইন, এগু কম্পোনেন্ট আছে, যেলা আমরার দুনিয়ার মাঝে কিতা কিতা পাওয়া যায়, আয়রন পাওয়া যায়, ইউরেনিয়াম পাওয়া যায় বা কয়লা পাওয়া যায়। চান্দো অলা হিলিয়াম 3 নামর এগু কম্পোনেন্ট বহুত বেশি মাত্রাত আছে। হগু অন থাকি রিসার্চ করি আনবার লাগি সব দেশে ট্রাই করইন, প্লাস এক্সট্রা যেটা মেটাল আছে, যেলা গোল্ড অউক বা অন্যান্য যেটা মেটাল আছে, ওটারও রিসার্চ করইন। স্পেশালি হিনো রিসার্চ অয় হিলিয়াম 3র লাগি। আর আপনারা গুগলো সার্চ করি দেখতা পারবা, হিলিয়াম 3 যেগু আছে, ই হিলিয়াম 3 যদি 1 টন আনা অয়, তে ইন্ডিয়ার লাখান দেশে আস্তা বছর ই হিলিয়াম 3 দিয়া কারেন্ট বানাইয়া নিজর দেশ চালাইতে পারবো। তে তান তানর ইটা টেনশন নাই, তাইন নিজর দেশর জনতার লাগি কারেন্ট বানানির কুনু টেনশন উনশন নাই, তাইন তারা নিজর পেট ভর রাখে। পাকিস্তানর আর্মি কিতা করে সারায় জানে, খালি নিজর প্লট কিনা, বারা পয়সা জমা করা, ওটা আরাম করার লগে চলবো। আর জেনারেটর লাগাইয়া তারা তারা নিজর কারেন্ট নিজে চালাই, মানে নিজে পাইলে অইলে তারার যে পাবলিক আছে তারা আওয়াম জানে কইন, আওয়ামর লাগি তারার কুনু টেনশন নাই। ওটার লাগি তারা ইনো যাওয়া রিসার্চর কুনু দরকার নাই, তারা ট্রাই করছলা কিন্তু সাকসেসফুল অইছইন না। ওটার লাগি এখন বড় বড় ফাড়া ফাড়া লেস্কার মাররা যে ইন্ডিয়া গেছে না, CGI effect game ওটা হতা, ইন্ডিয়া গেছে নি না, সারা বিশ্বয় দেখছইন। আর ইন্ডিয়া হিনো কিতা লাগি গেছে বা অন্য দেশো কিতা লাগি যার, এগু আমি কারণ তোমারে কইছি, প্লাস তুমি গুগলো রিসার্চ করতে পারবো। হিলিয়াম 3র লাগি যে চান্দো গিয়া রিসার্চ করে, হিলিয়াম 3 দিয়া কারেন্ট বানানি অয়, আর থুড়া হিলিয়াম 3 অইলে বহুত কারেন্ট বানানি যায়। তে অউ ফাড়া লেস্কারর ভিডিওটা শেয়ার করবা সারা, যাতে বুঝবা যে পাকিস্তানর অউ ফাড়া লেস্কার, তার নাম আমি দিলাইছি ফাড়া লেস্কার, ফাড়া লেস্কারর তুমি কমেন্ট করিয়া জানাইও তাহলে কিতা কওয়া যায়। আর ভিডিওটা বেশি বেশি করি শেয়ার করবা। তুহান পেজো আইয়া আপনারারে এই ইনফরমেশনটা দেই থুড়া সিলেটি ভাষায়। তে আশা করি ভিডিওটা তোমার সারার ভালা লাগছে, একটা লাইক করিও আর তুফান পেজরে ফলো করো সারা। OLA important video আর হাসির কমেডি তো তুফান আছইন, দিরা, প্লাস মাঝে মাঝে ওলা ইনফরমেশনও পাইয়া যাইবা, তো পেজটা ফলো করিও।